예방접종 스케줄을 잡아놨는데 하필 그 전날부터 콧물이 나고 기침을 하거나 약간의 미열이 있다. 이런 경우 정말 많이 있습니다. 일정을 미루게 되면 감염에 취약한 시기가 길어지기 때문에 가벼운 증상이라면 예방접종을 그대로 진행할 수 있습니다. 중이염이 있어서 항생제를 복용 중인데 그래도 맞아도 될까요? 가벼운 감기나 항생제 복용은 면역 형성에 거의 영향을 주지 않습니다. 미국 소아과 학회에서도 이런 경우에는 그대로 진행할 것을 권장하고 있습니다. 아이의 컨디션이 많이 떨어져 있거나 부모님이 너무 걱정되실 때는 일주일 정도 미뤄서 접종해도 괜찮습니다.